Our beloved customers, friends from media, our fellow Toyota dealer principals, ladies and gentlemen, สวัสดีครับ Following the government's policy on social distancing, please allow us to launch our new product throughout online for all of you today. First of all, we would like to express our deepest condolences to those who were victimized by the new coronavirus in Thailand. Simultaneously, we would like to share our sincere appreciation with all the medical professionals who are working hard on the front line for us every day and night for 24 hours. Our heartfelt gratitude also goes to those in the area of healthcare and logistics who have been working unwaveringly to support our lives amid the spread of COVID-19 in Thailand. I, as a citizen living in Thailand, have been wondering what we can do. As a mobility company and a part of Toyota Group in Thailand, for Thailand and Thai people under such a difficult situation. Today, upon this opportunity of launching our new product, it is a great pleasure to know that our Hilux levels are serving for helping Thai people under the hardships. Fortunately, by now, the situation of COVID infection in Thailand seems to be calming down consistently. I believe this is a result of Thai government controlling the situation effectively and Thai people in response, united as one to flatten the curve of infections. I strongly feel that Thai people have a strong power of unity and are really robust. Under the circumstances, upon Toyota Motor Thailand's announcing its new model at the very first in the world, I myself have been considering the most appropriate way of how to deliver new products to the public. By observing the strength of Thailand and its nationals, the English word of unbeatable naturally came up with my mind. I have no doubt that Thailand and Thai people will overcome, never give in, whatever difficulties they may have. I want to put this unbeatable aspect of Thais on a new Hilux level and Fortuner and deliver to Thais as well as the whole world. Prathae Thai, Khon Thai, the unbeatable, and new Hilux level and Fortuner, the unbeatable. Now, I would like to give you a brief overview of new Hilux level and Fortuner. The upper body of the new Hilux level and Fortuner was developed by Thai engineers at Toyota Daihatsu Engineering and Manufacturing in Samut Prakan province. The details will be presented by our regional chief engineer, Khun Jirachar. And allow me to congratulate our new Hilux level and Fortuner are truly designed and developed by Thais, made by Thais, and exported globally by Thais. As you are well aware, our Hilux level has been well accepted as the king of pickup in Thailand and honored as the number one pickup by our nationwide customers. On the other hand, we admit that we have had several customers' feedbacks for further improvements. In order to meet the expectations of our customers, I thought it was essential for me to drive the Hilux level to the pillar end by myself. I love driving and racing too. When I was president of Toyota Motor Philippines, I myself joined the Vios Cup, a one-make race organized by TMP as one of the racing drivers and the contestants. Being president of Toyota Motor Thailand 3 years ago, I decided to join the race with Hilux level here in Thailand.
This is because I wanted to experience, feel, and understand what our customers want with our Hilux Level. Simply put, we all really love Hilux Level and want it to be much better. Through my experiences under the severe racing conditions, finally, I was able to understand what our customers need on our Hilux. Thus, I made up my mind that TMT would definitely improve everything with a new generation model. By now, I myself had the test drives of the new Hilux Level and Fortuner many times and would like to highly evaluate this fantastic new model as a pickup racer. I have felt big improvements in every aspect where customers gave us a hint, such as the optimized rear suspension, responsive hand grip, and unrivaled acceleration feel, especially from 3,000 to 3,500 round per minute. Ladies and gentlemen, now I am totally confident. I write our valued customers and our friends from the media to test and feel it. Ladies and gentlemen, here comes the unbeatable new Hilux Level and new Fortuner for unbeatable Thai customers, presented by the TMT executives, the furious Hilux racers and lovers. Please enjoy as much as you like, and I'm sure that you will join us. Thank you very much. สวัสดีครับแฟนๆ Autolife.tv ทุกท่านครับผมนิธิท้วมประถมครับวันนี้นะครับผมพาทุกชมนะครับมารีวิวรถกระบะคันนี้ครับที่หลายๆคนรอคอยอยู่นะครับ Toyota Revo นะครับในตัว Minor Change และไม่ใช่มีแค่ Revo เพียงคันเดียวนะครับในวันนี้เรายังจะพามาดูเจ้าตัว Fortuner ด้วยแต่วันนี้นะครับ Fortuner ที่เราจะพาชมยังเป็นแค่เครื่องยนต์ 2.4 ลิตรนะครับยังไม่ได้เป็นเครื่องยนต์ 2.8 ลิตรในตัวท็อปของเขาเพราะในตัวท็อปอย่างที่ผมเคยเรียนให้ทราบแล้วนะครับอีก1เดือนเราเจอกันในรุ่นของ Fortuner ตัวท็อปแต่วันนี้เราจะมาดูในรายละเอียดทั้งหมดของเจ้า Revo Rocco ตัวท็อปตัวนี้นะครับเครื่องยนต์อย่างที่เราได้เรียนให้ทราบนะครับเครื่องยนต์เดิมจะถูกพัฒนาใหม่นะครับให้มีแรงม้ามากขึ้นแรงบิดมากขึ้นตัวนี้ 2.8 ลิตรดีเซลเทอร์โบ204แรงม้าแรงบิดที่500นิวตันเมตรถามว่าเขาเป็นแรงม้าที่เยอะที่สุดในตลาดหรือเปล่าก็ยังไม่ใช่แต่แรงบิดก็ถือว่ามหาศาลมากๆยังไงก็ตามนะครับฟอร์ดก็ยังเป็นเบอร์หนึ่งในเรื่องของแรงม้าที่อยู่ที่213แรงม้าก็ต้องมาดูครับว่าเครื่องยนต์ตัวนี้จะสู้กับเครื่องยนต์ไบเทอร์โบของฟอร์ดได้หรือเปล่าอีกไม่นานเกินรอเราได้ลองขับแน่ๆแต่วันนี้เรามาดูในภาพรวมทั้งหมดของ Revo Rocco คันนี้นะครับเพราะว่าได้มีการปรับเปลี่ยนหน้าตามาแล้วดูดุดันมากขึ้นดูแมนมากขึ้นดูสปอร์ตมากขึ้นตรงนี้ก็น่าสนใจนะครับท่านผู้ชมว่าตลาดเมืองไทยจะยอมรับกับหน้าตาในแบบที่เป็นอเมริกันสไตล์แบบนี้หรือเปล่าในเรื่องของรูปร่างหน้าตาก็ต้องยอมรับนะครับว่าหน้าตาตัวนี้เนี่ยค่อนข้างที่จะสปอร์ตดูดุดันดีอันเนี้ยผมยอมรับว่าหล่อแมนแล้ววันนี้ก็ต้องขออนุญาตนะครับต้องมีสเปคชีทที่อยู่ในมือนะครับเพราะว่าเครื่องยนต์แรงม้าแรงบิดเขามีเยอะเหลือเกินรุ่นย่อยต่างๆมีทั้งหมด40รุ่นย่อยในเวอร์ชันนี้เยอะมากๆจำไม่หมดครับในวันนี้นะครับแต่จะไล่เรียงให้ทราบโดยคร่าวๆนะครับไฟหน้าเปลี่ยนใหม่ดูโดยรูปทรงนะครับไฟหน้าเปลี่ยนใหม่แน่นอนเป็น LED แล้วเป็น LED เต็มระบบแล้วไฟตัดหมอกก็เป็น LED แล้วตัวนี้เนี่ยนอกจากรูปร่างหน้าตาที่เพิ่มขึ้นมาแล้วนะครับท่านผู้ชมครับยังมีออปชันที่เพิ่มเข้ามาด้วยระบบความปลอดภัยที่เพิ่มเข้ามาด้วยมีการปรับเปลี่ยนช่วงล่างด้วยมีการปรับเปลี่ยนรอบเดินเบาในรุ่นของขับ4นะเดี๋ยวผมจะมาอธิบายในรายละเอียดแต่ละอย่างว่าเขาปรับเปลี่ยนอย่างไรและทำให้เจ้าตัว Revo Rocco ตัวนี้เนี่ยน่าใช้มากขึ้นหรือน้อยลงเดี๋ยวรู้กันกระจังหน้าตามสไตล์ใหม่แน่นอนครับมีกริลด้านหน้าแบบนี้นะนี่คือหน้าใหม่กริลใหม่กระจังหน้าใหม่ตามสไตล์ของ Revo Rocco แล้วถามว่าดุไหมทัฟไหมมันดูดุขึ้นมันดูแมนมากขึ้นแน่ๆถามว่าผมชอบหรือเปล่า
โอเคนะตัวนี้ยังดูดุดันมากขึ้นอันนี้แข่งกับคู่แข่งได้สมน้ำสมเนื้อมากขึ้นตัวท็อปของ River Rocco ใส่ Adaptive Cruise Control มีระบบเบรกอัตโนมัติมาให้ก็น่าสนใจครับเริ่มใส่ออปชันความปลอดภัยเข้ามาให้แล้วเพิ่มมากขึ้นเพิ่มมากขึ้นแต่ไม่ได้มีแค่นี้นะไม่มีอะไรครับไม่มีกล้องหน้านะนี่ตัวนี้ไม่มีกล้องหน้านะตัวนี้คือรุ่นท็อปนะราคาค่าตัวอยู่ที่ 1.215 ล้านบาทขยับขึ้นมาประมาณ 20,000 บาทนะก็น่าสนใจมาด้านข้างนะครับนี่มีเซ็นเซอร์ด้วยนะมีเซ็นเซอร์กับระยะให้แต่ไม่มีกล้องหน้าให้นะครับมาดูด้านนี้นะครับมีซุ้มล้อขนาดนี้นะเป็นสปอร์ตมากขึ้นดูล้อและยางล้อและยางนะเป็นดันล็อปนะขนาดไซส์ยาง265 60 R18 ขอบ18นะใช้ได้เน้นยางในเรื่องของความนุ่มนวลกระจกมองข้างมาพร้อมกับเจ้านี่มาพร้อมกับไฟเลี้ยวแต่ยังไม่มีระบบ Blind Spot มาให้ Blind Spot จะไปอยู่ในส่วนของ Toyota Fortuner ด้านข้างมานะครับมาพร้อมกับ Keyless แน่นอนมีบันไดด้านข้างมานะครับไม่มีราวหลังคาเห็นไหมไม่มีราวหลังคามาให้นี่ครับดูเสาอากาศยังเป็นเส้นอยู่เลยยังไม่ใช่เป็นครีบฉลามนะตัวนี้ก็ว่ากันไปนะนี่เป็นรุ่น4ประตูตัวท็อปนะครับในส่วนของการตกแต่งก็ต้องบอกว่าตกแต่งค่อนข้างดีนะครับส่วนของช่วงล่างเรามีการปรับปรุงหรือเปล่าในส่วนของช่วงล่างนะครับในรุ่นยกสูง4ประตูตัวนี้นะขับ4ตัวนี้มีการปรับเปลี่ยนช่วงล่างให้มีความนุ่มนวลมากขึ้นโดยการขยายระยะของแหนบความสูงของแหนบให้ดีมากขึ้นเน้นนุ่มนวลมากขึ้นแน่นอนครับตลาด4ประตูกลุ่มลูกค้าใช้ขนคนมากกว่าขนสัมภาระนะครับเป็นรถครอบครัวดังนั้นเนี่ยใน Toyota Rocco ในตัว Minor Change คันนี้นะครับปรับเปลี่ยนช่วงล่างให้นุ่มนวลมากขึ้นสมูทมากขึ้นไม่กระเด้งกระดอนเหมือนรุ่นเดิมนี่คือสเปคที่เขาบอกมาเราต้องไปขับกันว่าเป็นอย่างที่เขาบอกหรือเปล่าแต่เนี่ยดูแล้วก็น่าจะดูดีขึ้นนะแต่นี้อุบอิบไว้ก่อนลองขับถึงจะมาเล่าสู่กันฟังได้ว่าดีขึ้นจริงอย่างที่เขาคุยหรือเปล่านะครับมีชุดแต่งโรบามานี่มานะฮะสวยนะสวยนะมีสติ๊กเกอร์ Rocco อยู่ด้วยนะเดี๋ยวนี้สติ๊กเกอร์เริ่มเป็นที่นิยมนะครับมาตั้งแต่ Ford นะ Ford ติดสติ๊กเกอร์เยอะๆ Chevrolet ติดสติ๊กเกอร์เยอะๆ Toyota ขอติดสติ๊กเกอร์กับเขาบ้างนะครับในส่วนของไฟท้ายนะไฟท้ายเป็น LED นะครับนี่เป็นไฟท้ายแบบ LED สวยมากสวยนะผมว่าถือว่าออกมาดีเลยนะครับนี่มาชุดแต่งนี่เฮ้ยสวยอ่ะเฮ้ยผมว่าเขาทำมาดีนะเนี่ยเฮ้ยมีอะไรเปลี่ยนไปครับทุกผู้ชมมีระบบผ่อนแรงนะนี่ครับมีระบบผ่อนแรงนี่มาด้วยนี่มีระบบผ่อนแรงให้ด้วยครับนี่เบาๆเลยนะครับมีบันไดขึ้นมานะโอเคนะก็ดูแข็งแรงดีนะครับตัวนี้ใช้ได้มีเซ็นเซอร์กับระยะมามีกล้องมองหลังมาให้เป็นกล้องมองหลังตัวเดียวเท่านั้นสำหรับเจ้า Revo Rocco ตัวท็อปนะครับไม่มีกล้องมองหน้าไม่มีกล้องมองรอบคันเป็นกล้องมองหลังแต่เพียงตัวเดียวนะไปดูภายในกันดีกว่าครับท่านผู้ชมครับว่าเป็นอย่างไรบ้างเดี๋ยวดูจากด้านท้ายเราเข้ามาอยู่ภายในนะครับของเจ้า Rocco Minor Change ตัวนี้นะวัสดุอุปกรณ์ทำได้ดีมากขึ้นนะครับดูเนี๊ยบมากขึ้นดูหรูมากขึ้นเป็นเบาะหนังหมดมีลายแบบนี้นะก็โอเคนะนั่งใหญ่ไหมมันก็พอดีครับแต่ก็เพราะมันโครงสร้างเดิมอยู่แล้วนะครับจะใหญ่มากกว่าเดิมก็เป็นไปไม่ได้แต่ว่าก็นั่งได้องศาของเบาะพอใช้ได้แต่อยากให้เอนกว่านี้อีกหน่อยนะครับตัวนี้มันยังน้อยไปหน่อยนะมีที่พักแขนให้นะครับมีที่พักแขนที่วางแก้วน้ำมีแอร์หลังให้นะครับมีแอร์ด้านหลังให้แต่ไม่มีช่องเสียบ USB นะท่านผู้ชมไม่มีช่องเสียบ USB มีที่เก็บสัมภาระมีที่เก็บของอยู่นะครับพอได้แต่ก็ยังขาดในเรื่องของช่องเสียบ USB อันนี้ไม่น่ารักตัว Minor Change ควรจะมีแล้วกลับไม่มีเดี๋ยวเราไปดูด้านหน้าครับท่านผู้ชมครับว่าเป็นอย่างไรแต่นั่งหลังสบายไหมได้ครับพอได้แต่สบายมากหรือเปล่าถ้าทางไกลมากๆผมว่าหลังมันก็จะชันๆหน่อยนะแต่ก็โอเคอ่ะยังได้อยู่ยังพอได้อยู่แต่ต้องลองนั่งดูครับท่านผู้ชมครับว่าเขาสบายจริงหรือเปล่าเดี๋ยวเรามาดูด้านหน้ากันครับท่านผู้ชมและตอนนี้นะครับก็เข้ามานั่งอยู่ในเจ้า Revo Rocco นะตัวท็อปนะ 2.8 ดีเซลเทอร์โบ204แรงม้า500นิวตันเมตรในความรู้สึกผมนะดูดีขึ้นดูหรูมากขึ้นดูน่าใช้มากขึ้นน่ะผมว่าอย่างเงี้ยมันละสนุกและในตลาดนี้นะครับเบาะปรับไฟฟ้านะครับสำหรับผู้ขับนะครับเบาะปรับไฟฟ้า6ทิศทางพวงมาลัยเป็นมัลติฟังก์ชันนะครับมีเตือนออกนอกเลน
มีครูสอนโทนมีระบบเตือนออกนอกเลนมีระบบเบรกอัตโนมัติด้านหน้าให้โอเคมีระบบเปิดปิดไฟหน้าอัตโนมัติมาให้เฮ้ยโอเคให้มาระดับหนึ่งนะแต่เทียบกับคู่แข่งเทียบกับไททันเทียบกับฟอร์ดเขายังน้อยอยู่แต่ก็เริ่มให้มาแล้วเห็นไหมครับการแข่งขันดีเสมอถ้าเราเรียกร้องเขาต้องทำให้เราอ่ะสิ่งที่เปลี่ยนแปลงไปนะครับหน้าจอมาตรวัดเป็นแบบเมทริกอยู่แล้วนะครับเป็นจอ TFTก็ดูสวยงามดีนี่จุดเด่นอีกหนึ่งจุดของเจ้า Revo Rocco นี้นะครับหน้าจอกลางแสดงผลนี้นะครับนี่ขนาด10นิ้วใหญ่มากและดูดีด้วยอ่ะเฮ้ยผมว่าดูโอเคนะดูสวยกว่าอันติสอีกอ่ะแต่ฟังก์ชันการใช้งานเหมือนกันเลยนะอันเนี้ยฟังก์ชันการใช้งานเหมือนกันหมดโอ้โอเคโอเคนี่นะครับเป็นลายแบบด้านๆหน่อยนะแต่ตัวเนี้ยผมไม่ชอบอ่ะสัมผัสตัวเนี้ยมันยังเป็นแบบฮาร์ดนะครับเป็นแบบแข็งอยู่แต่มันดูราคาถูกไปหน่อยอะตัวสัมผัสตัวนี้นะนอกนั้นก็ดูโอเคนะครับนี่ขี้เหร่ป่ะล้านสองนะรถคันนี้มันไม่ใช่แล้วมันจะต้องเป็นออโต้ตัวนี้มันไม่ใช่นะครับแม่จริงๆไม่รู้จะเครื่องยังไงอ่ะนี่ไฟนะครับยังเป็นไฟแบบนี้ไฟห้องเก๋งมีแบบนี้นะครับไม่มีไฟให้นะครับไม่มีไฟนะสำหรับผู้ขับเป็นไงโอ้โหผู้ขับขี้เหร่กว่าเดิมอีกไม่มีกระจกด้วยอันนี้ยังมีกระจกแต่ไม่มีไฟนี่แม่งไม่มีกระจกไม่มีไฟเลยเอาเข้าไปเห็นไหมบางอย่างต้องดูดีๆว่ากักออปชันหรือไม่กักออปชันให้หรือไม่ให้นะครับระบบแอร์เป็นแอร์ออโต้โซนเดียวนะครับยังไม่ได้เป็น2โซนอยู่นี่เป็นโซนเดียวมีระบบขึ้นลงทางลัดชันให้นี่คือโหมดในการปรับระบบขับเคลื่อน4ล้อและ2ล้อนะครับปรับตรงนี้เลยง่ายๆไม่มีปัญหาอะไรมีที่วางแก้วน้ำสองแก้วนี่ที่วางของดีครับตรงนี้เก็บฝุ่นดีมากเลยพวกนี้แหมมันก็ยังดูแบบเดิมๆหน่อยนะมี Eco โหมดให้มี Power โหมดให้เกียร์สามารถที่จะปรับเป็นแมนนวลได้ขณะขับขึ้นลงเป็น Sequential ได้ชอบอย่างเงี้ยขับสนุกแน่ๆนะแต่ยังไม่มี Paddle Shift ตรงนี้นะครับยังไม่ได้เป็นเบรกมือไฟฟ้านะครับยังเป็นเบรกมือแบบบ้านๆอยู่ยังเป็นเบรกมือธรรมดาอยู่ดูซิมีช่องกลางเก็บของนะครับกุญแจดูกุญแจเฮ้ยกุญแจสวยดีเหมือนกันนะเราลือเขาเลยเป็นไงกุญแจก็ของกุญแจอยู่ยังคล้ายๆเดิมนะกุญแจยังคล้ายๆเหมือนเดิมอยู่นี่กุญแจยังเดิมๆอยู่นะครับยังทรงเดิมๆอยู่โอเคนี่แปลว่ามีกุญแจสำรองให้ด้วยนะครับอ่ะมี power outlet เฮ้ยมีปลั๊กด้วยว่ะเฮ้ยมีปลั๊กเสียบด้วยมีปลั๊กเลยปลั๊ก100วัตต์เลยปลั๊กเสียบไฟได้เลยนะครับชอบแต่ช่องเสียบ USB อ่ะมีช่องเสียบ USB 1ช่องตรงนี้เฮ้ยเฉยน้อยไปป่าววะมี power outlet อยู่นี้มีช่องเสียบ USB แค่1ช่องโอ้ขี้เหร่ว่ะน้อยเกินไปแต่ power outlet ให้มา2ช่องเลยเจ้าพระคุณทีเงี้ยให้มาเยอะเชียว power outlet 2ช่องต่อช่องเสียบ USB 1ช่องแปลว่าช่องเสียบ USB เนี่ยใช้สำหรับในการเชื่อมต่อกับหน้าจอนี้นะครับเชื่อมต่อเป็น Apple CarPlay ได้เป็น Android Auto ได้เชื่อมต่อได้ก็ถ้าใครอยากจะใช้ชาร์จไฟกับ device ต่างๆใช้ Power Outlet ตรงนี้นะครับเดี๋ยวรู้กันว่าขับเป็นอย่างไรจะดูจากตรงนี้แล้วใช้ได้อ่ะมีนี่แปลว่ามีที่ปัดน้ำฝนอัตโนมัตินะครับมีเซ็นเซอร์อยู่ตรงนี้ด้วยโอเคครับเดี๋ยวเราไปดูเจ้า Fortuner ตัว2.4 กันก่อนนะครับยังไม่ใช่ตัวท็อปนะยังไม่ใช่ตัวรีเจนเดอร์นะครับตัวนี้ยังเป็นตัวล่างอยู่คือ 2.4 นะเดี๋ยวรู้กันว่าเป็นอย่างไรน่าใช้แค่ไหนครับและนี่ครับในคันต่อมานะครับก็คือเจ้า Toyota Fortuner นะครับแต่ในรุ่นนี้นะครับที่นำมาโชว์เนี่ยจะเป็นรุ่นในเครื่องยนต์ 2.4 ลิตรเท่านั้นยังไม่ได้มีเครื่องยนต์ 2.8 ลิตรที่มีแรงม้า204แรงม้า500นิวตันเมตรยังไม่ได้นำมาโชว์นะครับเพราะรุ่นนั้นเนี่ยเป็นรุ่นท็อปของเจ้า Fortuner อีก1เดือนเราได้เห็นกันแต่วันนี้ที่เปิดตัวและจำหน่ายอย่างเป็นทางการคือรุ่น 2.4 เครื่อง 2.4 นะครับจะมีให้เลือกทั้งหมด3รุ่นด้วยกันนะนี่คือหน้าตาของ Fortuner ใหม่ในเชนตัวนี้นะครับโฉมปัจจุบันนี้เปลี่ยนแปลงหน้าเป็นแบบนี้แล้วดูดุมากขึ้นดูแฟชั่นมากขึ้นแล้วแต่คนชอบนะครับหน้าตาแบบนี้เป็นอย่างไรแต่ผมว่ามันก็ดูดีนะแต่ผมชอบหน้าตาของ Rocco มากกว่า Rocco ดูแมนกว่าดูสปอร์ตกว่าตัวนี้แต่ดูเนี่ยมันดูหวานๆไปหน่อยนะแล้วแต่ความชอบไฟหน้าเป็นแบบไหนไฟหน้าเปลี่ยนสไตล์แน่นอนเปลี่ยนโคมแน่นอนไฟหน้าเป็นแบบ LED มี Daytime Running มาเปิดปิดไฟหน้าอัตโนมัติมาให้เช่นเดียวกับ Rocco เปิดปิดไฟหน้าอัตโนมัติมาให้แต่ยังไม่มีเปิดปิดไฟสูงอัตโนมัติยังไม่มีมานะครับมีไฟตัดหมอกเป็น LED มาใ
มีกระจังหน้าแบบนี้มีกันชนชายล่างแบบนี้นะครับก็ดูตกแต่งมาก็ดูดีนะดูทัฟใช้ได้ตัวนี้เป็นขับ4นะขับเคลื่อน4ล้อเครื่องยนต์ 2.4 ลิตรดีเซลนะครับแรงม้าตัวนี้150แรงม้านะครับ400นิวตันเมตรแน่นอนครับน้อยกว่าเจ้าตัวร็อกเกอร์ตัวท็อปแต่เขาก็มีตัวท็อปของเขาคือ 2.8 เทอร์โบเช่นเดียวกันแต่ยังไม่เปิดอีก1เดือนรอชมหน้าใหม่กระจังหน้าชุดแต่งก็จะเป็นชุดแต่งแบบท็อปเลยชุดแต่งแบบเฟิร์มๆเลยเพราะตัวนั้น204แรงม้า500นิวตันเมตรนี่คือขายแบบบ้านๆ150แรงม้า400นิวตันเมตรไล่มาดูกันต่อไปครับด้านข้างนะครับซุ้มล้อนี่จะเล็กกว่าเจ้าตัว Revo Rocco นะซุ้มล้อนี่จะเป็นเรียวกว่านะครับขนาดยางขอบ18เหมือนกันแน่นอนขนาดล้อและยางนะ265/60R18ก็คือตัวเดียวกันกับเจ้าตัว Rocco แต่ลายล้อแม็กไม่เหมือนกันตัว Rocco จะดูแมนกว่านะครับนี่ดูเป็นรถบ้านมากกว่าโอเคอ่ะกระจกข้างเป็นสีเดียวกับตัวรถมาพร้อมกับไฟเลี้ยว LEDไม่มี blind spot นะตัวนี้ไม่มี blind spot มาให้แต่มี adaptive cruise control มาให้กล้องมองรอบคันก็ถูกใส่ไว้ในเจ้าตัวท็อป 2.8 แต่ตัว 2.4 ไม่มีกล้องมองรอบคันแต่มันมีเบ้ากล้องวางอยู่ตรงนี้นะครับนี่คือกล้องที่เขาจะใส่ไว้ในกล้องมองรอบคันในรุ่น 2.8 แต่รุ่น 2.4 ไม่มีนะเสียดายกุญแจเป็นแบบ keyless หมดแล้วนะครับไม่ต้องหาที่เป็นกดรีโมทแล้วนี่เป็น keyless หมดแล้วนะครับมีราวหลังคามาให้มีบันไดก็ดูแข็งแรงดีนะครับไม่มีปัญหาอะไรมาด้านข้างช่วงล่างถูกปรับให้นุ่มนวลมากขึ้นกว่ารุ่นเดิมด้วยนะครับอย่างที่บอกว่าตอนนี้ Toyota รู้แล้วว่าเจ้าตัว Fortuner เนี่ยช่วงล่างต้องนุ่มนวลมากขึ้นเพราะกลุ่มลูกค้าคือกลุ่มครอบครัวช่วงล่างนุ่มขึ้นแต่การทรงตัวเป็นอย่างไร Handling เป็นอย่างไรต้องรอดูกันว่าเหมือนกับที่เขาบอกหรือเปล่าเหมือนกับ Rocco หรือเปล่าฟังได้เชื่อได้หรือเปล่าลองขับเท่านั้นครับที่จะเชื่อได้ว่านุ่มขึ้นดีขึ้นหรือเปล่าไฟท้ายนะครับไฟท้ายเป็น LED นะเป็นแนวเรียวยาวอย่างนี้สวยดีสวยสวยสวยสัญลักษณ์ Sigma 4นะครับชัดเจนว่านี่คือระบบขับเคลื่อน4ล้อกับเขา Sigma 4นะมีแบช Fortuner สีเงินอยู่ตรงนี้ด้วยคือดูด้านท้ายแล้วเนี่ยดูค่อนข้างที่จะแมนมากขึ้นนะมีเซ็นเซอร์กับระยะ4จุดครับโอเคถือว่าสมเหตุสมผลดีนี่มีไฟทับทิมอยู่ตรงนี้ด้วยไฟฟ้าเปิดแบบไฟฟ้าแต่ยังไม่มีระบบคลิกเซ็นเซอร์นะเป็นเปิดแบบไฟฟ้าเปิดปิดไฟฟ้าอยู่นะก็ตามสไตล์ Toyota อยู่แล้วให้มาก็โอเคนะล้าน4เบาะหลังล่ะอัพแบบไหนเหมือนเดิมแต่มันดีขึ้นนะแต่มันดีขึ้นนะท่านผู้ชมพับเบาะนะครับเบาะหลังพับดีขึ้นสะดวกขึ้นเบาแรงมากขึ้นดึงสลักตัวนี้ตัวเดียวนะครับเบาะพับพร้อมยกนะครับยกไปนี่เอาไปแขวนไว้เหมือนเดิมคือการแขวนของเบาะเนี่ยมันยังคงความเป็นเอกลักษณ์ของ Toyota อยู่เหมือนเดิมเหมือนกันนะอันไหนที่คอนเซอร์เวทีฟเหลือเกินก็ไม่ปรับเพราะยังปรับไม่ได้มันต้องเปลี่ยนแพลตฟอร์มถึงจะปรับเบาะแถวที่3เป็นราบลงได้อันนี้คือ Toyota หลายคนบอกว่าเบาะแขวนแบบนี้นั่งสบายก็แล้วแต่แต่ผมไม่ชอบผมว่าต้องปรับพับราบไปกับตัวถังถึงจะดีที่สุดแต่นี่คือ Toyota นะคือยังต้องแขวนอยู่นะครับเอาไปแขวนเอาแขวนด้านข้างนะอันนี้ก็เหมือนกันนะครับก็ดึงง่ายอ่ะง่ายมากง่ายมากเบาด้วยนะครับคือในเรื่องของการพับเนี่ยยอมรับออกแบบมาดีมากๆแต่ก็ยังไม่ชอบอยู่ดีเพราะกินพื้นที่เก็บสัมภาระด้านหลังนะครับตัวนี้ถือว่าแย่ที่สุดในคลาส PPV นะเพราะคนอื่นพับราบ Toyota ยังคงตัวเดิมอยู่คือพับแบบแขวนแต่ต้องรอดูโมเดลใหม่เจเนเรชั่นใหม่อีกหลายปีกว่าจะราบเหมือนเพื่อนเขาได้อะอันนี้ก็ต้องยอมรับสภาพกันไปนะครับเป็นไฟปิดมาเดี๋ยวเราเข้าไปนั่งดูดีกว่าว่านั่งแถว3แถว2แถวแรกเป็นอย่างไรเดี๋ยวเราจะลองนั่งแถวที่3ดูนะครับท่านผู้ชมครับว่าเป็นอย่างไรนะพับเบาะไม่ยากนะครับเพราะว่ามันก็เป็นสลักเดิมอยู่แล้วนะครับสลักด้านข้างนี้อยู่แล้วนะดึงทีเดียวเขาเปิดให้อยู่แล้วเดี๋ยวเราเข้าไปดูกันนั่งได้หรือเปล่าวะเบาะแถว2ไม่สามารถเลื่อนได้นะฟิกตำแหน่งนี่คือตำแหน่งนั่งนะนี่คือตำแหน่งนั่งย้ำกันอีกทีเบาะปั๊บเบาะจะเบาะเอ็นได้นะเบาะเอ็นได้ดีนะครับดีมากแต่เราพับนี่มาแล้วล่ะโอ้โหเฮ้ยไม่คิดเลยว่ะเฮ้ยเฮ้ยเฮ้ยโอเคเดี๋ยวเปิดไฟก่อนนี่นี่เดี๋ยวเชิญครับกล้องขอมันตรงนี้หน่อยนี่ตรงนี้ตรงนี้ตรงนี้ขาผมได้อยู่นะขาพอได้ครับท่านผู้ชมขาพอได้เฮ้ยเอ้ยผิดคาดนึกว่าจะอึดอัดพอได้อยู่พอได้อยู่ครับทุกผู้ชม
เป็นเบาะหนังทุกตำแหน่งนะครับเป็นเบาะหนังชอบตรงที่ว่าเบาะมันปรับเอนได้ด้วยอ่ะพอปรับเอนได้ปุ๊บมันก็เลยทำให้ความกว้างของห้องโดยสารตอนสุดท้ายเนี่ยมันกว้างเยอะขึ้นมีแอร์หลังมาให้นะครับมีช่องวางของแบบหลุมๆแบบนี้ด้วยนะครับแต่หลุมลึกเลยมีหลุมซ้ายขวาให้ไม่มีอะไรครับไม่มีช่องเสียบ USB เลยมีแอร์หลังมาอยู่ตรงนี้แต่ไม่มีช่องเสียบ USB มาให้ค่อนข้างที่จะเหนื่อยหน่อยนะคือไม่มีสิ่งอำนวยความสะดวกอะไรนะครับในผู้โดยสารตอนหลังมีให้เฉพาะแอร์เท่านั้นแต่นั่งดีว่ะเฮ้ยนั่งได้โอเคแล้วโอเคแล้วอันนี้เป็น Fortuner นี่เป็นรถที่แถว3นั่งได้จริงๆแล้วแต่สบายหรือเปล่าโยนหรือเปล่าเวียนหัวหรือเปล่าขออุบอิบไว้ก่อนนะครับต้องขอไปลองขับกันก่อนว่าจะเป็นอย่างไรนะโอเคเดี๋ยวเราไปนั่งแถว2ดีกว่าว่าอย่างไรมีฟังก์ชันอะไรบ้างเพราะแถวนี้แห้งแล้งฟังก์ชันจ้าและเวลาที่เราจะออกจากผู้โดยสารตอน3นะครับก็ต้องเอื้อมมือนะต้องเอื้อมมือเนี่ยเอื้อมมือมาจับที่สลักนี้นะครับแล้วก็ออกไปนะเราก็สามารถที่จะปลดปล่อยเราเป็นอิสระได้แต่มันก็เข้าออกไม่ยากนะเออว่าไปผมนึกว่าจะเข้าออกยากมากนะไม่ยากมากนั่งสบายใช้ได้แต่ขาดออปชั่นนะครับมาดูแถว2ดีกว่าอ่ะเดี๋ยวเรามาดูแถว2แถว2ครับนั่งสบายไหมเบาะเลื่อนไม่ได้นะเบาะเลื่อนไม่ได้ความกว้างขวางดีเล็กรูมดีเฮดรูมดีเออพอเอนหลังไปแล้วเนี่ยก็พอใช้ได้นะครับนี่คือไม่ได้เอนนะครับเบาะนี้60 40ไม่ได้เอนก็โอเคนะไม่ขี้เหร่บอกเลยว่าไม่ขี้เหร่เฮ้ยกระจกเป็นออโต้ด้วยอ่ะเจ๋งเว้ยกระจกเป็นออโต้ด้วยมีที่พักแขนดูดีกว่าโรโก้เมื่อกี้นะดูดีกว่าโรโก้นะโรโก้เป็นหลุมเนี่ยนี่มาแบบเก็บแต่วัสดุดูดิวัสดุมันยังไม่ได้เนี้ยป่ะท่านผู้ชมมันจะดูก๊อกแก๊กไม่หน่อยนะเนี่ยล้านสี่นะล้านห้าแหละนี่ล้านสี่เก้าอ่ะควรจะดีกว่านี้ป่ะวะเสียดายอ่ะเสียดายบางอย่างนะครับแต่หนังหนึ่งเขาก็ดูดีนะเบาะเบิร์มันก็เป็น PVC แบบหนังก็ดูดีใช้ได้มีอะไรบ้างมีpower led ตรงนี้ไม่มีช่องเสียบ USB นะช่องใส่ของตรงนี้แต่เขาแก้ด้วยมีปลั๊กมาให้เลยนี่มีปลั๊กมาให้นะครับมีปลั๊กไฟให้เลยดีเว้ยชอบอ่ะมีปลั๊กไฟให้เพราะว่าด้านหลังเนี่ยนั่งทำคอมพิวเตอร์ได้ดีนะครับแล้วก็มี power led ให้ก็ใช้ตัวแปลงเสียบเป็น USB ได้นะโอเคนั่งได้สบายใช้ได้นะครับเดี๋ยวเราไปดูด้านหน้ากันว่าเจ้า Fortuner ตัวนี้เนี่ยน่าใช้หรือเปล่าหรือว่ายังเดิมๆอยู่ตามไปเลยครับเข้ามานะครับในตำแหน่งของผู้ขับนะใน Fortuner 2.4 ตัวท็อปตัวนี้นะตัวนี้เป็นขับเคลื่อน4ล้อราคา 1,494,000 หายใจลึกเหมือนกันนะราคาก็ค่อนข้างสูงเหมือนกัน 1,500,000 แล้วพูดง่ายๆ 1,500,000 แล้วนะครับเบาะนั่งไฟฟ้าทั้งตำแหน่งผู้ขับและผู้นั่งโดยสารเป็นไฟฟ้านะครับไฟฟ้ากี่ทิศทาง2 4 8ทิศทางนะครับเออถือว่าดีพวงมาลัยมัลติฟังก์ชันหน้าตาทรงเหมือนกับ Rocco เหมือนเดิมมีฟังก์ชันอะไรอยู่ในนี้บ้างมีในเรื่องของ Cruise Control มีมาให้นะครับมีระบบเตือนออกนอกเลนมาให้ไม่มี Blind Spot นะอย่างที่ผมเรียนให้ทราบมี Paddle Shift มาให้ด้วยไม่คิเลมี Paddle Shift ด้วยอยากขับซะแล้ว Paddle Shift แบบนี้นะครับตัวการดีไซน์ต่างๆเนี่ยค่อนข้างที่จะดูเนี๊ยบกว่าเจ้าตัว Rocco เพราะเนี่ยยังมีทริมมีอะไรออกมาตรงนี้เนี่ยมันเนี๊ยบกว่ามันดูดีกว่าหน้าจอเหมือนกันกับ Rocco นะครับขนาด10นิ้วเป็น Apple CarPlay ได้เป็น Microcast ได้ Microcast นี่ก็คือใช้กับ Android Auto นะครับเชื่อม Android Auto ได้สบายๆนะแอร์มีแอร์หลังให้นะครับนี่แอร์หลังจะเปิดตรงนี้นี่สำหรับผู้โดยสารตอนหลังเปิดแอร์หลังให้ตรงนี้นะครับถ้าผู้โดยสารตอนหน้าก็อยู่แค่ตรงนี้พอแต่ยังไม่เป็นอิสระนะครับซ้ายขวาไม่ได้เป็นอิสระซ้ายขวายังเป็นโซนเดียวทั้งคันอยู่แปลกๆนะครับนี่ระบบขับเคลื่อน4ล้ออยู่ตรงนี้นะครับขึ้นลงทางลาดชันอยู่นี่มี power led ให้1ช่องนะครับมีช่องเสียบ USB 1ช่องเกียร์ดูดีนะดูหรูหราดูสวยอ่ะผมชอบเกียร์เขาเป็นแบบฟันขั้นบันไดอยู่แล้วนะครับของ Toyota เป็นสไตล์นี้อยู่แล้วสามารถปรับเปลี่ยนเกียร์แมนนวลได้ด้วยเป็น sequential ได้เบรกมือเป็นเบรกมือแมนนวลไม่ใช่ไฟฟ้า Eco Mode อยู่นี่ Power Mode อยู่นี่นะครับก็คือเหมือนกับเจ้า Rocco นะที่วางแก้วน้ํา2แก้วรีโมทเหมือน Rocco ทุกประการเพิ่มเติมคือที่เปิดฝาท้ายนะครับช่องเก็บของมีอะไรเออตอนนี้ช่องเก็บของล้นๆเลย
ก็บของอย่างเดียวไม่ต้องคิดมากนะครับเก็บของกันไปอย่างเดียวนี่กระจกหลังปรับแสงอัตโนมัติแม่ให้ในล็อกโค่ตัวท็อปหน่อยก็ไม่ได้อ่ะทีนี้มีมาให้มีไฟด้วยเห็นไหมนี่ร้าน4ได้เว้ยร้าน2ไม่ได้นี่ดูนะครับแต่เครื่องยนต์ตัวนั้น 2.8 เครื่องยนต์ตัวนี้ 2.4 ว่ากันไปแลกกันที่เครื่องยนต์นี่มีเกะหน้าเกะบนเกะล่างนะครับเก็บของ2อย่างตัวนี้มันเป็นแอร์คูลด้วยนะครับเก็บเครื่องดื่มเย็นได้ด้วยหน้าขับหรือเปล่าหน้าใช้หรือเปล่านั่งแล้วมันก็สบายนะท่านผู้ชมก็บอกไปตรงๆกันตรงนี้ว่ามันก็นั่งสบายดีอยากขอลองขับมากกว่านะครับว่าเจ้าตัว 2.4 150แรงม้า400นิวตันเมตรเนี่ยเป็นอย่างไรแต่ดูจากแรงบิดแล้วเนี่ย400นิวตันเมตรเนี่ยเหลือเฟือไม่น่ามีปัญหาอะไรนะครับเดี๋ยวเราไปดูรุ่นอื่นๆชั้น2กันครับยังมีอีก3รุ่นเดี๋ยวไปดูกันครับอีก3คันอยู่นี่โอเคเอาและคันนี้นะครับท่านผู้ชมครับเป็นอีกหนึ่งรุ่นที่น่าสนใจมากๆและเป็นหนึ่งรุ่นที่ตลาดต้องการมากๆนั่นก็คือในรุ่น Z Edition คือหน้าหล่อตัวเตี้ยเกียร์แมนนวลราคาค่าตัวตัวนี้นะครับ 747,000 บาทเครื่องยนต์ยังเป็นเครื่องยนต์ 2.4 ลิตรนะครับ150แรงม้าแรงบิดที่343นิวตันเมตรก็ถือว่าแรงบิดใช้ได้เน้นในเรื่องของบรรทุกแน่ๆนะครับเดี๋ยวเราไปดูออปชันภายในเรามาดูด้านหน้าด้านหน้านะครับท่านผู้ชมเปลี่ยนแปลงแน่นอนครับในเรื่องของกระจังหน้าที่เป็นกระจังหน้าในแบบไมเนเชนนี้แล้วนะครับกระจังหน้าแบบใหญ่นี้นะทรงใหญ่อย่างนี้เป็นสีดำนะครับตัดทูโทนกับสีตัวรถนะครับรุ่นอื่นสีรถก็เป็นสีของเขาแต่กระจังหน้าเป็นสีดำไฟหน้าไม่ใช่ LED ตัวล่างนี้ไฟหน้าไม่ใช่ LED นี่เป็นตัว mid นะตัวกลางมีตัว entry ตัว mid และตัว high นะครับตัวนี้ตัวกลางไฟหน้ายังไม่ใช่เป็น LED เป็นไฟหน้าแบบหลอดธรรมดาไม่มีไฟตัดหมอกมาให้นะครับในราคา 747,000 บาทไม่มีไฟตัดหมอกมาให้ดังนั้นไม่ต้องไปหวังในเรื่องของ active safety ต่างๆไม่มีแน่นอนแมนนวลล้วนๆหน้าตาแบบนี้พอใช้ได้นะครับมาดูด้านข้างนะครับด้านข้างตามสไตล์อยู่แล้วครับถ้าเป็นตัวเริ่มต้นกระจกมองข้างสีดำเป็นดำด้านด้วยตัดกับเจ้าตัวรถอยู่แล้วนะครับมาดูภายในของเจ้าตัวนี้นะเบาะเป็นเบาะผ้าท่านผู้ชมเป็นเบาะผ้าเน้นใช้งานแน่ๆนะครับบอกแล้วเป็นตัวถูกแต่ก็ยังมีออปชันให้อยู่พอสมควรนะครับก็คือที่พักแขนให้มามีที่วางแก้วน้ำสองแก้วเบาะนั่งได้ไหมนั่งได้นะนิ่มด้วยนะเบาะผ้าตัวนี้นุ่มสบายแต่ความคงทนผมไม่ทราบว่ามันจะทนมากน้อยแค่ไหนมันจะยุบมันจะยวบมากน้อยแค่ไหนอันนี้ไม่ทราบไม่มีช่องเสียบ USB ใดๆไม่มีสิ่งอำนวยความสะดวกใดๆสำหรับผู้โดยสารตอนหลังนะครับแต่มันก็พอไหวนะก็เดี๋ยวไปดูด้านหน้าครับเราเข้ามาอยู่ในตำแหน่งของผู้ขับแล้วนะนี่แมนนวลล้วนๆปั๊มมือแต่ก็ใช้ได้นะเฮ้แต่ผมชอบเบาะผ้ามันว่ะเฮ้มันนั่งสบายอ่ะมันนิ่มอ่ะมันนิ่มดีนะแต่มันจะอมฝุ่นคันด้วยอย่างเงี้ยทั้งอมฝุ่นทั้งคันนะครับเกียร์เป็นเกียร์แมนนวล5สปีดมีทั้งเกียร์แมนนวล5สปีดเกียร์แมนนวล6สปีดนะครับแรงบิดก็แตกต่างกันไปจอมาให้อย่างนี้จอเป็นแบบสัมผัสนะโอเคอ่ะใช้ได้แล้วในตัวล่างให้มาแบบนี้ถือว่าดีแล้วโอเคแอร์เป็นแบบแมนนวลล้วนๆไม่ได้เป็นแอร์ออโต้นะครับมี power outlet ให้2ช่องโหใจร้ายที่ไปไงช่องเสียบ USB ไม่มีเลยว่ะให้มาเสียบในนี้แน่นอนใช่จริงๆด้วยให้เป็น USB ตรงนี้ช่องเดียวนะครับโหตัวนี้ไม่มีเลยโหตัดออปชันโหดเหมือนกันนะมี Eco Mode มี Power Mode แมนนวลล้วนๆโอ้โหโหดว่ะ4ทิศทางโอเคกุญแจไม่มีพุชสตาร์ทนะไขสตาร์ทอย่างเดียวแต่มีปุ่มหลอกพุชสตาร์ทอยู่ตรงนี้ก็แปลว่าตัดออปชันตัวนี้ไปพวงมาลัยเป็นแบบมัลติฟังก์ชันโหราคา 747,000 เอาเรื่องเหมือนกันนะแต่ก็ว่ากันไปครับแล้วแต่ใครชอบแบบไหนนะเดี๋ยวเราไปดูเจ้าตัว P-Runner ยกสูงกันหน่อยดีกว่าเป็นยกสูงแบบแคปนะแบบประตูตู้กับข้าวไปดูซิว่าหน้าตาเป็นอย่างไรฟังก์ชันภายในเป็นอย่างไรและนี่ครับคือเจ้า Toyota Revo ที่เป็น P-Runner ยกสูงแล้วนะตัวนี้นะแต่เป็นเครื่องยนต์ 2.4 ลิตรนะครับแรงม้าที่150แรงม้านะครับ400นิวตันเมตรต่างจากตัวเตี้ยนะตัวเตี้ยนั้นเขา350นิวตันเมตรแรงบิดต่างกันแต่เครื่องยนต์ไซส์เดียวกันคือ 2.4 ลิตรดีเซลเทอร์โบเหมือนกันนะครับตัวนี้พอเป็นยกสูงพอเป็นพรีรันเนอร์แล้วเนี่ยกระจังหน้าดูดีขึ้นไฟหน้าปรับเปลี่ยนนะใส่เป็น LED มาให้แล้วตัวนี้เป็นพรีรันเนอร์อย่างที่ผมบอกนะครับยกสูงขับเคลื่อน2ล้อนะครับแต่เป็นประตูแบบโอเพนแคปนะ
ก็ราคาก็ 914,000 บาทเดี๋ยวเรามาดูกันว่าฟังก์ชันการใช้งานเขาเป็นอย่างไรนะครับล้อระยางเป็นขนาดเท่าไหร่เนี่ย18แน่ๆล้อระยางนะครับ26560 R18 แปลว่าล้อในตัว P-Runner นะครับเป็นไซส์เดียวกันทั้งหมดนะครับไม่ว่าจะเป็นแคปดับเบิลแคปรวมทั้งตัว Fortuner ไซส์เดียวกันนะครับ Economy of Scale แน่นอนแต่ต่างกันที่ลายล้อแม็กอย่างเป็น Bridgestone เหมือนกันด้วยซีรีส์เดียวกันด้วยนะครับไล่มานะกระจกมองข้างเป็นสีเงินนะครับมีไฟเลี้ยวมาให้ด้วยนะครับฝังอยู่ในกระจกมองข้างไม่มีกล้องด้านข้างนะครับไม่มีกล้องหน้ามีกล้องหลังนะตัวนี้มีแต่มีชายบันไดมาให้นะครับไม่มีราวหลังคาราวหลังคาจะใส่อยู่ในเจ้า Fortuner เท่านั้นนะครับพอร็อกโคตัวท็อปก็ไม่มีราวหลังคามาให้ประตูบอกแล้วครับเป็น Open Cap นะครับเป็นประตูตู้กับข้าวแบบนี้นะครับก็เน้นในเรื่องของการขนสินค้าก็พอนั่งได้แต่ก็ต้องไปเติมเบาะมานะครับตามกฎหมายด้านท้ายตัวนี้เนี่ยผมไม่แน่ใจว่ามีการปรับเปลี่ยนช่วงล่างเหมือนกับเจ้าตัว Rocco 4ประตูหรือเปล่าที่ปรับแหนบให้นุ่มนวลมากขึ้นให้ช่วงระยะของแหนบเนี่ยเยอะกว่าเดิมรุ่นเดิมตัวนี้ไม่ทราบนะครับเดี๋ยวต้องไปลองขับกันดูต้องไปดูในสเปคกันอีกทีนะครับเพราะวันนี้เนี่ยดูยังดูสเปคได้ไม่ละเอียดพอเพียงยังบอกไม่ได้แต่มีการลองขับแน่ๆไฟท้ายก็ท่านผู้ชมดูไฟท้ายไฟท้ายนะครับเหมือนการ 2.4 กับ 2.8 นี่เหมือนกันเป็นไฟแบบ LED นะครับใช้ได้นะก็สวยดีนะครับโอ้โหแต่ไม่มีหน่วงแรงครับไม่มีหน่วงแรงของฝาท้ายตัว 2.8 Rocco ตัวท็อปมีหน่วงนะครับในเรื่องของยกฝาท้ายตัวนี้ไม่มีนะครับหนักนะหนักมากแต่ถ้าเป็น 2.8 เบามากเขามีตัวหน่วงมาให้แล้วเห็นไหมการแข่งขันทำให้เกิดการแข่งขันทำให้เกิดการเปลี่ยนแปลงเจ้าแรกที่ทำมาคือ Ford นะครับและเจ้าอื่นก็เริ่มตามมา Toyota ก็ตามมาเพราะเดิม Toyota ไม่เคยมีมานะครับตัวท็อป Rocco มีแล้วนะครับในตัวหน่วงนะมีกล้องมองหลังนะครับอย่างที่ผมเรียนให้ทราบไม่มีกล้องมองหลังมีเซ็นเซอร์การระยะให้มีบันไดด้านหลังให้นะก็แข็งแรงแน่นอนนะครับเดี๋ยวเราไปดูภายในดีกว่าภายในเนี่ยท่านผู้ชมเบาะปรับไฟฟ้าแค่ผู้ขับนะแต่สิ่งนึงที่ผมไม่ชอบนะพวงมาลัยอ่ะมันดูก๊อกแก๊กมากเลยอ่ะนะตัวนี้มัน9,100นะไม่ได้ถูกนะแต่ดูก๊อกแก๊กไปหน่อยว่ะชอบอ่ะเป็นพวงมาลัยมัลติฟังก์ชันนะครับแต่มันดูก๊อกแก๊กหน่อยมีครูซคอนโทรลมาให้ด้วยเป็นเกียร์ออโต้แอร์เป็นแอร์ออโต้นะครับมีช่อง power led นะมี power led ให้ตรงนี้ USB อยู่ตรงนี้นั่นหมายความว่าหน้าจอตัวนี้ไม่เหมือนกับเจ้าตัวล่างนะครับตัวนี้เป็นเหมือนกับเจ้าตัวรุ่นพี่ๆเขาแล้วคือ900กว่าเนี่ยเป็นจอ10นิ้วนะครับเหมือนกับรุ่นท็อปด้วยก็เป็นจออย่างนี้สวยไหมเฉยๆนะแต่เนี่ยใช้งานดีเพราะว่ามันเป็นเกียร์ออโต้ด้วยขับสบายด้วยอีโคโหมดพาวเวอร์โหมดตรงนี้นะครับไม่ค่อยมีอะไรแตกต่างกันมากมายเท่าไหร่นักนะครับแต่เดี๋ยวเราจะไปดูในตัวแคปขับ2นะครับยกสูง4ประตูว่าสวยกว่าตัวนี้หรือเปล่าฟังก์ชันภายในดีกว่าตัวนี้หรือเปล่าและนี่เป็นอีกหนึ่งรุ่นนะครับที่รับความนิยมอย่างมากนะครับคือเจ้าตัว Pre-Runner นะครับขับ2ยกสูงเกียร์แมนนวลนะครับราคาค่าตัวอยู่ที่ 959,000 บาทข้างนอกหล่อนะดูสวยแต่ต้องไปดูออปชันข้างในนะครับว่ามีอะไรบ้างตัวนี้เน้นลุยได้เน้นขับสบายๆก็ได้เพราะเป็นเกียร์แมนนวลด้วยก็เน้นต่างจังหวัดไปเน้นการขนบรรทุกสัมภาระไปด้วยในตัวก็พอได้แต่ออปชันที่ให้มานะครับในราคา 959,000 บาทตัวนี้เนี่ยค่อนข้างจะขาดแคลนอยู่พอสมควรนะมีกล้องมองหลังเพียงตัวเดียวเท่านั้นนะครับระบบเซฟตี้ต่างๆมีค่อนข้างน้อยเป็นระบบเซฟตี้มาตรฐาน Active Safety ไม่มีนะครับในเรื่องของเซ็นเซอร์ต่างๆไม่มีต้องว่ากันไปนะครับเพราะว่าการแข่งขันในตลาดนี้ก็ดูเดือดพอสมควรนะครับวันนี้ Toyota Revo มาในหน้าตาที่ใหม่ในออปชันภายในที่ใหม่พอสมควรการตกแต่งภายนอกภายในเขาก็เปลี่ยนไปมากทีเดียวตัวนี้มีการปรับเปลี่ยนช่วงล่างด้วยให้นุ่มนวลมากขึ้นให้นั่งสบายมากขึ้นก็ต้องรอดูกันครับว่าการขับจะเป็นไปอย่างที่ทางผู้บริหารทางวิศวกรเขาบอกหรือเปล่าว่าเน้นในเรื่องของผู้นั่งมากกว่าแล้วในตัวนี้นะครับในตัวเวอร์ชันเก่าๆเนี่ยนั่งดีดดิ้นเหลือเกินนะครับแต่ตัวนี้เขาว่าจะนุ่มนวลมากขึ้นก็เดี๋ยวรอดูกันแต่ในฟังก์ชันที่ใช้งานนะครับไฟหน้ามาเต็มรูปแบบเหมือนกันนะครับเป็น LED เปิดปิดไฟหน้าอัตโนมัติแต่เปิดปิดไฟสูงอัตโนมัติยังไม่มีในตัวRocco ตัวท็อปก็ยังไม่มีเปิดปิดไฟสูงอัตโนมัติไม่มีเหมือนกันแต่จะไปมีอยู่ในเจ้า Fortuner รุ่นท็อปด้วยนะรุ่น 2.8 ตัว200แรงม้าด้วยตัว 2.4 ก็ไม่มีให้ในเรื่องของเปิดปิดไฟสูงอัตโนมัติออปชันบางอย่างจะไปอยู่ในตัว Fortuner ตัวท็อปซะเยอะกว่าเรามาไล่ดูเจ้าตัวนี้ต่อนะครับไฟหน้าอย่างที่บอกครับเป็น LED นะมีไฟตัดหมอก
แต่จากหน้าเป็นสไตล์เดียวกันหมดนะแล้วแต่ความชอบของแต่ละท่านแล้วล่ะว่าชอบหรือไม่ชอบตัวเนี้ย150แรงม้า400นิวตันเมตรการใช้งานในเรื่องของสเปคเครื่องยนต์พอเพียงแต่ต้องไปลองขับกันจริงๆว่าแรงพอหรือเปล่าแรงบิดขนาดนี้ใช้งานได้ดีแค่ไหนอย่างที่เรียนให้ทราบนะครับว่าพอเป็นตัวยกสูงเป็นตัวพรีเดเนอร์เมื่อไหร่เนี่ยสเปคยางสเปคล้อเหมือนกันเปลี่ยนแค่ลายล้อแม็กเท่านั้นนะครับแต่ขอบ18เหมือนกันกระจกข้างนะครับกระจกข้างไม่ได้เป็นสีเดียวกับตัวรถนะเป็นสีโครเมียมแล้วนะครับไม่มีกล้องอย่างที่เรียนให้ทราบไม่มีไบรท์สปอตมาให้นะครับฟังก์ชันในตัวพวกนั้นไม่มีแต่เป็นคีย์เลสนะตัวนี้เป็นคีย์เลสแล้วก็ถือว่าให้มาระดับหนึ่งมีชายบันไดให้แน่นอนอยู่แล้วนะครับเป็นทรีเรนเนอร์ยกสูงต้องมีชายบันไดให้มาอยู่แล้วด้านท้ายล่ะด้านท้ายก็มาแบบล้นๆแบบสบายๆนะตัวนี้มีสติ๊กเกอร์พรีเรนเนอร์ด้านข้างมาให้ด้วยในส่วนของไฟท้ายเนี่ยนะครับเหมือนกับเจ้าตัวออฟแหละไล่กันขึ้นมานะครับก็ถือว่าโอเคแล้วให้มาก็ดีพอสมควรมีเซ็นเซอร์กะระยะให้ด้านหลังนะครับมีกล้องหลังนะอย่างที่บอก 900,000 กว่ายังไม่มีช่วยยกเลยอ่ะใจร้ายว่ะนะครับตัวนี้น่าจะให้ตัวช่วยยกมาให้ด้วยกักๆนะครับไปดูภายในครับว่า4ประตูที่เป็นกระบะ4ประตูพรีเรนเนอร์นั่งสบายหรือไม่สบายและด้านหน้าเป็นอย่างไรครับและนี่ครับนี่มานั่งแล้วนะคือพื้นที่เนี่ยระดับหนึ่งนะครับแต่ไม่ได้กว้างขวางมากเพราะเล็กรูมเนี่ยไม่เยอะนะครับเล็กรูมไม่เยอะเฮดรูมดีความกว้างขวางผมว่ากลางๆนะครับแต่ดีตรงที่ว่ามีแอร์หลังมาให้แต่ก็ยังไม่มีช่องเสียบ USB นะตัวนี้ไม่มีในโครงสร้างตัวนี้เนี่ยช่องเสียบ USB หลังไม่มีเลยถ้าจะแปลงก็คือเป็นปลั๊กเลยนะครับที่ในตัว Rocco ตัวท็อปมีก็ว่าไปวะนี่มีช่องเก็บนี่มาให้ผมเฉยๆนะผมเฉยๆนั่งก็สบายใช้ได้มีที่พักแขนมีช่องวางน้ำนะครับที่เก็บน้ำกระจกข้างเป็นออโต้นะเป็นออโต้แต่นี่ไม่ได้เสียบปลั๊กนะครับกระจกเป็นออโต้ใช้ได้มีที่โหนอยู่แล้วนะครับเดี๋ยวไปดูด้านหน้ากันเลยครับว่าเป็นอย่างไรและนี่นะครับคือด้านหน้านะโอเคอะเกียร์แมนนวลนะครับมันก็เลยต้องตัดออปชั่นอะไรหลายๆอย่างไปนะครับเพราะมันยังไม่ใช่เกียร์ออโต้นะแต่ก็มาก็เดิมๆครับท่านผู้ชมก็จะเห็นว่าทุกอย่างแต่ที่เป็นฮาร์ดเป็นแบบแข็งเนี่ยมันดูไม่ดีอ่ะมันดูไม่หรูโห950,000น่าจะดูหรูกว่านี้หน่อยนะ959ด้วยนะเนี่ย96อ่ะ960,000อ่ะน่าจะดูหรูกว่าหน่อยแต่ได้จอใหญ่มานะครับจอ10นิ้วมาแอร์ออโต้มานะทุกอย่างเหมือนกันเดิมๆนะครับก็เน้นใช้งานท่านผู้ชมตัวนี้หล่อและใช้งานนะครับหล่อๆหน่อยข้างนอกดูหล่อขับแล้วดูเท่แต่ข้างในมันออปชันมันก็จะขาดๆหน่อยเหมือน Isuzu อ่ะนะครับตัว Isuzu ยกสูงเลยเกียร์แมนนวลนะครับหล่อข้างนอกข้างในแห้งแล้งเหมือนกันพอๆกันนะครับไม่ได้โดดเด่นไปกว่ากันโอเคและนี่คือการดูทั้งหมด5รุ่นในวันนี้นะครับเราจะขับจริงในอีกไม่กี่วันข้างหน้านี้นะครับจะมีการลองขับจริงแล้วผมจะรายงานให้ท่านผู้ชมได้ทราบครับแต่เดี๋ยวเราไปสรุปกันก่อนครับว่าเจ้า Revo Rocco หน้าใหม่ Fortuner หน้าใหม่เป็นอย่างไรในสตาร์ของ Autolife Thailand ครับและนี่แหละครับกับการพาชมรอบคันนะครับสำหรับเจ้า Toyota Revo Rocco นะครับ Toyota Fortuner ในรุ่นของ Minor Change ที่เพิ่งเปิดตัวในวันนี้นะครับก็ต้องบอกว่า Toyota เตรียมตัวมาดีพอสมควรนะครับมีการปรับแต่งทั้งในเรื่องของหน้าตาในเรื่องของออปชั่นในเรื่องของช่วงล่างที่จะเข้ามาแข่งขันในตลาดรถกระบะเมืองไทยได้อย่างดุเดือดมากขึ้นน่าสนุกมากขึ้นแต่วันนี้ครับยังบอกไม่ได้ครับว่าสมรรถนะเขาเป็นอย่างไรการขับขี่เป็นอย่างไรจะบอกว่าน่าใช้หรือไม่น่าใช้ผมยังสรุปให้ไม่ได้เพราะต้องขอลองขับกันอย่างเป็นทางการก่อนว่าเมื่อปรับช่วงล่างแล้วดีมากน้อยขึ้นมามากน้อยแค่ไหนแต่ถ้าดูจากออปชันดูจากราคาก็มีที่ให้มาพอสมควรกักอยู่พอสมควรก็ยังมีอยู่ยังไม่ได้ให้มาแบบเต็มรูปแบบมากมายนะก็ยังไม่สามารถสู้ออปชันบางอย่างของ Ford ได้ยังสู้ Triton ไม่ได้ Mitsubishi กับ Ford ก็ยังเป็นผู้นำในเรื่องของออปชันอยู่เหมือนเดิมวันนี้เขาเพิ่มมาพอสมควรแต่สู้ออปชันไม่ได้เหลืออยู่แค่การลองขับแล้วครับว่าเครื่องยนต์ 2.8 ลิตร200แรงม้า500นิวตันเมตรในตัวแรงบิดตัวท็อปที่สุดของเขาจะเป็นอย่างไรจะแข่งขันกับเจ้าตัว Ford ตัวท็อปที่เป็นทวินเทอร์โบ213แรงม้าได้มากน้อยแค่ไหนวันนั้นต้องรอลุ้นกันครับแต่วันนี้เครื่องยนต์2เครื่องยนต์น่าสนใจไม่น้อยกับการปรับเปลี่ยนแรงบิดให้เพิ่มมากขึ้นปรับเปลี่ยนแรงม้าให้เพิ่มมากขึ้นและเพิ่มประสิทธิภาพในเรื่องของการประหยัดน้ำมันให้เพิ่มมากขึ้นด้วยตรงนี้ทั้งหมดต้องบาลานซ์กันต้องมาดูกันในภาพรวมทั้งหมดว่าสรุปแล้วเขาน่าใช้หรือเปล่าวันนี้ยังบอกไม่ได้ว่าน่าใช้หรือเปล่าเพราะราคามีการขยับขึ้นมาต
ออปชันมีการใส่เพิ่มขึ้นมารอสุดท้ายครับลองขับว่าดีจริงอย่างที่เขาคุยหรือเปล่าแล้ววันนี้ครับออโต้ไลน์ไทยแลนด์ทีวีและผมนิธิทุ่งประทบขอขอบคุณทุกท่านที่สละเวลาในการรับชมครับอย่าลืมกดไลค์กดแชร์และกด Subscribe เป็นกำลังใจกับผมวับขอบคุณมากครับสวัสดีครับ